오늘은 인천 무의도로 백패킹을 떠납니다. 이번 정류장은 큰물이 수지. 사실상 이곳이 마지막 화장실이기 때문에 비워야 할 것이 있다면 가능한 비워내고 출발하는 편이 좋습니다. 초록카페 바로 뒤편에 호륜곡산 등산로길이 있습니다. 첫 번째 갈림길입니다. 무랭캐디까지 5N55 루트로 이동할 계획입니다. 잠시 후 우회전입니다. 두 번째 갈림길에서 왼쪽으로 이동합니다. 잠시 후 좌회전입니다. 세 번째 갈림길에서 오른쪽으로 이동합니다. 잠시 후 우회전입니다. 초행길이라 살짝 불안한 마음이 있었는데 마침 앞에 다른 백패커분이 계셔서 심리적으로 안정을 되찾습니다. 마지막 갈림길에서 오른쪽으로 이동합니다. 잠시 후 우회전입니다. 등산로 자체는 벌써 도착이라고? 라는 생각이 들 정도로 거리감이 멀지는 않습니다. 아침에 돌이 들었나 이 무거워 죽겠어. 열려라 참깨. 바위길을 지나가기 전 도핑을 한번 해주기로 합니다. 무랭게티에서 유명한 포토존에 도착합니다. 만세 나가신다. 날아간다. 이것도 너프해 보시지. 피칭이 끝날 때쯤 무랭게티에 일몰이 찾아옵니다. 슬슬 저녁 식사를 조져주기로 합니다. 준비됐어? 까볼까? 사쿠라네? 목적지가 노지인 만큼 오늘은 비와식으로 훈제 오리고기를 준비해 왔습니다. 스이툰 스이쇼하.
구석의 등산로에서 만났던 이웃 백패커님 사이트도 보입니다. 캔맥주를 한 모금 조져주고 나서야 비로소 긴장감이 풀립니다. 미쳐 날뛰고 있습니다. 훈제 오리고기 아래에 부추도 깔려 있습니다. 해가 저물고 나니 주변이 급격하게 어두워집니다. 유튜브에 무의도라고 검색을 하면 무의도 귀신, 괴담 등이 연관 검색어로 검색이 되는데 무의도에서 1박을 해야 하는 입장이라 시청하면 좋을 것은 없을 것 같아 시청하지는 않았습니다만 왠지 모르게 식은땀이 나기 시작합니다. 귀신이든 짐승이든 사람이든 감히 이 감성을 담는 남자의 신변을 위협한다면 소환사 한 명이 게임을 종료했습니다. 소환사의 협곡에 오신 것을 환영합니다. 다행히도 밤새 불미스러운 일은 발생하지 않았습니다. 다이소에서 전투 식량을 판매하길래 한번 구매해봤습니다. 콸콸콸. 콸콸콸. 준비됐어? 까볼까? 사쿠라야? 막 비벼. 존나 비벼. 존나 비벼. 일로 갔다 저로 갔다 앞으로 갔다 뒤로 갔다 존나 비벼. 막 비벼. 맛있죠?